たします。오하요 고자이마스. 안녕하세요. 네. 네, 저는 SNS 공동체에서 온 홍근영 전도사입니다. 私は SNS 共同体の使えている本具영伝道師でございます。 네, 지난 여름에도 왔었는데 또 올 수 있어서 너무나 큰 기쁨입니다. 去年の夏も訪れましたけども、またこのように訪れることができて本当に嬉しいです。 네, 지난 여름에 처음 이 채플 로아에 왔을 때 성도님들의 따뜻한 인사와 해주신 카레와 가라아게가 아직도 기억에 남습니다. 去年の夏ですね、皆さん、日本のチャペルノアの皆さんの歓迎、そして何よりも美味しかったカレー、そして唐揚げが今も覚えております。 네, 아리가또 고자이마스. 감사합니다. 이번 아울리치를 오는데 저희에게 하나의 문제가 생겼었습니다. 今回アウトリーチに来られる際においてですね、一つの問題が起きたんですよ。 비행기가 5시간 반이나 연착이 돼서 당일에 오지 못할 뻔했었습니다. 飛行機がなんと出発が5時間半も遅れてしまって、福岡空港の門限というのがあって、もしかしたらもうその日に来れないという、ピンチもありました。 공항에서 노숙을 할 수도 있었고 다음 달에 갈 시설을 가지 못할 수도 있었습니다. 空港でその日、野宿をするぐらい泊まって、次の日、高齢者施設を訪問する予定になっていたんですけども、もうそれもキャンセルになるかもしれないというあわやピンチでした。 하지만 저희 팀원 중에 단 한 사람도 불평하거나 이것을 못마땅해 하는 사람은 없었습니다. ですがこの20人のチームの中でそれを不満に思い、なんでこうなるんだとかというふうに不平をこぼした人は誰一人いませんでした。 왜냐하면 저희를 보내신 분도 하나님이시고 이루실 분도 하나님이시기 때문이라는 고백이 저희에게 분명하게 있었기 때문입니다. なぜならですね、私たちを送って計画されたのは神様であり、そして守り導くのも神様なので、我々に心配することはないと思ったんです。 네, 너무나 감사하게도 후쿠오카 공항이 닫기 10분 전에 비행기가 도착할 수 있었고 무사히 첫째 날에 올 수 있었습니다. 彼らがですね、福岡空港が門限が、滑走路が10時なんですよ。10時過ぎたら着陸できないんです。で、彼らが着陸したのは10時53分だった。 저희를 첫날부터 이끌어오신 하나님께 영광을 올려드리기 원합니다. だからその瞬間までも神様を守っておられたということを思い、もう一度神様に感謝を捧げたいんです。 지난 여름에 SNS 공동체에 조나스 최성민 목사님께서 설교 중에 해주신 말씀이 기억이 납니다. 去年の夏ですね、この SNS 共同体の代表しておられるチェ・ソンミン牧師、ジョナスのメッセージを一つ思い出しています。 한 사람의 1분을 바꾸는 일이 세상을 바꾸는 일이라고 해주셨습니다. 一人の人生の1分を変えることは、この世界全体を変えることに等しいと、このように言ったわけなんですね。 이번 아울리치 기간 동안에 옆에 계신 신종환 선교사님께서 제게 해주신 말씀도 너무나 기억이 납니다. 今回私が彼に何かを言ったらしいです。私は正直覚えてないんですけども。 네, 결국 사람을 변화시키는 것은 전도지도 아니고 형식도 아니고 성경 공부도 아니고 한 사람을 정성스럽게 진심을 다해서 사랑하는 것이라는 것을 저희에게 알려주셨습니다. 私がですね、何にこう言われて語ったのか、人を変えるのは伝道チラシとかそういう聖書勉強ではない。一人を変えるのは神様の愛だ。このように先生に話したそうです。 정말로 제가 보니까 지난 여름보다도 더 시설로부터 신뢰를 받고 있었고 공항으로부터도 신뢰를 받고 있다는 이야기를 들었습니다. 去年よりもですね、この児童養護施設、高齢者施設訪問しても、そのスタッフの方々、子供たちが見る、我々を見る目の信頼度っていうのをもっと深まっていることを確信しました。 이 사랑의 본을 보여주시는 선교사님 가정과 채플 로아의 성도분들에게 다시 한번 존경과 사랑의 마음을 표현하고 싶습니다. その間、日本の各地に、神様の愛を伝えてこられたチャペルノアの皆さんに本当に心から尊敬の意を表します。 오이타에서 이렇게 사랑의 본을 보여주시는 모든 분들에게 다시 한번 감사드립니다. この大分で神様の愛を表している皆さんに本当に感謝をいたします。 그래서 여러분들을 즐겁게 해드리고 싶어서 제가 마술을 준비했습니다. ですので、ちょっとの慰めてはなんですけども、マジックが上手なんですよ。で、ためらってたのでどうぞやってくださいと言って準備してきましたので見てください。 아무것도 없습니다. 뚫려 何も 있습니다. ありません。もう抜けております。 네,
1、2、3。네, 뭐 하나 더 보여드리려고 했는데 제가 민망해서 더 못할 것 같습니다. 実はもう一つ準備したんですけども、あまりにも近くで見に来られたので、ネタバレされるのでやめます。 네, 시간이 되면 보여드리도록 하고, 이거는 사실 여러분들도 아시겠지만 마법이 아니고 기적도 아니고요, 단순히 트릭일 뿐입니다. 皆さん、マジックはですね、魔法でもなく魔術でもなく、これはただのトリックです。 사실 이 마술을 보여드린 이유는 이 마술을 통해서 여기에 있는 성도분들을 기쁘게 하기 위함도 있지만, 이 마술이 흉내 낼 수조차 없는 진짜 기적을 오늘 말씀을 통하여서 여러분들과 함께 나누기 위함입니다. 今日のこのマジックっていうか、これはただのトリックに過ぎないんですよ。だけど、今日は皆さんにこのようなトリックではなく、本当に我々が理解もできなく、我々にモノマネもできないぐらいの本当の奇跡をなされる方を紹介したいんです。 오늘 말씀을 보면 한 사람이 쓰러져 있습니다. 今日の本文に見ますと、一人が倒れています。 강도를 만나서 거의 죽기 직전까지 피를 흘려 있습니다. 強盗に襲われて、もう血まみれになって、もうほぼ死にそうになっております。 벌거벗겨져 있다고 합니다. ほぼもう丸裸になっています。 그 사람이 여기에 쓰러져 있다면 여러분이라면 어떻게 하시겠습니까? さあ、今そのような人が今皆さんの目の前にいたら、皆さんは一体どうされるでしょうか。 마침 제사장과 레위인이 지나가고 있습니다. その時に祭司が、そしてレビ人が通りかかりました。 아주 훌륭한 종교 지도자이기 때문에 당연히 구해주고 치료해 줄 것 같습니다. とても尊敬される宗教指導者たちなので、当然助けてあげるだろうと私たちは思うはずです。 그런데 너무나 당혹스럽게도 이 사람은 그냥 피해서 지나갔다고 합니다. ところが驚くことに、この人たちは助けるどころではなく、避けて通り過ぎたってことなんです。 높은 종교 직분이 한 사람을 구해주지 못했습니다. 高いくらい権力を持った宗教指導者が一人を助けることができなかったんです。 물론 제사장과 같은 사람은 유대인 동족이 쓰러져 있으면 도와주라고 교육을 받은 사람이었습니다. この祭司たちは当然、誰かが倒れているとその人を助けなさいと教えられ、そしてまた人々にも教えている立場なんです。 그런데 문제는요, 이 사람은 아예 발가벗겨져 있고 형체를 알아보기 힘들 정도로 피를 흘리고 있기 때문에, 말도 못하기 때문에 유대인인지 아닌지 알 수 없다는 것이었습니다. ところがこの人はですね、今もう丸裸になっていて血まみれになっているので、服装がもうない状態なので、ユダヤ人なのかサマリア人なのか誰なのかもわからない、そのような状況だったわけなんです。 만약에 이 사람이 유대인이 아니라 이방인이라면 제사장은 일주일 동안 월급 받지 못하고 격리되어 있어야 했습니다. もしこの倒れている方がユダヤ人だったのであれば、この祭司はその罰として1週間給料ももらえず、むしろ他の部屋に隔離されなければならない罰を受けます。 제사장은 분명 훌륭한 사람이지만 자신의 일주일을 포기하고 싶지 않아서 이 사람을 구해주지 않습니다. だけどこの人はですね、自分が違法人として違法人を助けたならば、また違法人を触ったという罪で自分も罰を受けなきゃならないので、自分はそれが嫌なのでこの人を助けないわけなんです。 여기에 쓰러져 있는 사람을 누가 구해줄 수 있겠습니까? じゃあこの倒れている人を誰が助けてくれるでしょうか。 여기에 있는 사람을 보니 한 사람이 떠올랐습니다. そしたらですね、一人が思い浮かんだわけなんです。 제가 아는 한 사람인데 그 사람의 동의를 구하고 그 사람의 삶을 잠깐 나눠드리고 싶습니다. で、そのお方の人生を皆さんと一緒にこれから分かち合っていきたいんです。 그 사람은 어렸을 때부터 결핍을 안고 있었는데 6살 때까지 자폐증이 있었다고 합니다. その人はですね、我々が想像する人ではないんですけども、6歳まで自閉症に、病気があった人らしいです。 사람과 아예 소통이 안 됐고 어딜 가든 모서리에 들어가려고 했다고 합니다. その人は人と会うのがとても嫌で、どっか人の前に立つと必ずコーナーに入って奥に入って隠れるぐらいの人でした。 7살 때 겨우 처음 대화를 했는데 그 대화도 부모님이 아니라 TV에 있는 아나운서가 안녕하세요 할 때 같이 안녕하세요 한 게 첫 마디였다고 합니다. その人はですね、7歳の時に初めて人と会話をしたんですけども、それは生きている人間としたのではなく、テレビのモニターに出てくるアナウンサーがこんにちはって言うとそこに答えただけだったんです。 자폐 증세가 조금 괜찮아질 무렵에 초등학교를 들어갔는데 1학년 첫날부터 왕따를 당하기 시작했다고 합니다. 自閉症がある程度収まったかと思うぐらい、そして小学校1年に入ったんですけども、もうすでにその自閉症という症状が現れていたのでいじめにあったんです。
친구들이 쉬는 시간마다 그 친구를 끌고 뒤로 돌아가서 깔고 뭉갰다고 합니다.もうそのクラスの友達かなんかがですね、その子供を連れて行って教室の後ろに行って、もう押しつぶしたり、こう押したりとかいろいろしていじめたらそうなんです。 그래서 갈비뼈가 부러지기도 하고 발목에 뼈가 금이 갔기도 했다고 합니다. あばら骨が折れたり、足首の骨が、折れたりとかいろんな傷を受けました。 그러고 집에 들어가면 집에는 알코올 중독이신 어머니와 아버지가 계셨다고 합니다. そして家に戻ると、なんと両親がアルコール中毒者だったんです。 그런데 특별하게 아버지는 더 폭력이 많고 폭언이 많아서 매일 그 아들을 때렸다고 합니다. でそのお父さんはいつも何かに怒っていて、その子供をですね、いつも暴力をしていたって言うんです。 그런데 집이 너무 가난해서 3주 동안 쌀밥을 먹지 못한 적도 있다고 합니다. そしてこの子供はですね、家が当然貧しかった。だから3週間もろくにご飯を食べてない時もあったって言うんです。 그렇기 때문에 어렸을 때부터 그 친구에게는 안 좋은 생각이 끊이질 않았다고 합니다. だからこの子供はですね、いつもこう悪い環境の中にいるわけなので、悪いことばっかりが日常生活の中にあったわけなんですよ。 나는 사랑받지 못한다는 생각, 가족이 갑자기 죽는 생각, 길 가다가 마주치는 사람이 갑자기 칼에 찌르는 생각을 계속해서 했다고 합니다. 私はいつもどうせ悪いことばっかりしか起きない。そして親もいつか私から消えてしまうかもしれない。あるいは道端で誰か私をさらってしまうかもしれない。いろんな悪い想像をしたということなんです。 11살이 된 그 친구는 갑자기 죽고 싶은 생각이 들어서 그 생각을 끊어내려고 자기만의 주문을 만들어서 외웠다고 합니다. そして11歳になった時にこう言ってしまうといつか自分が死んでしまうかもしれないということで、自分の中で自分なりのおまじないみたいなのこう言葉を作ったそうなんです。 그 11살짜리 아이를 누가 구해주시겠습니까? その11歳のこの子供を誰が救うことができるでしょうか。 여러분 중에 이 사람을 돌봐주고 싶은 사람이 있으십니까? さあ皆さん今この話を聞いて、じゃあ私がこの11歳の子供を私が面倒見ます、私が一生責任取りますという方、どうですか？今いらっしゃるでしょうか。 쉽게 손을 들기 어려울 겁니다. これはですね、なかなか難しい環境なんですよ。 그런데 여러분 놀라지 마십시오. 皆さんこれは結果は驚かないでください。 여기에 있는 SNS 청년분 중에 한 분이 바로 그 사람입니다. そのなんと張本人がですね、今この中に座っているんですって。 잠시 후에 어떻게 그 친구가 여기까지 올 수 있었는지 그 친구를 불러서 들어보도록 하겠습니다. どうやってですね、その若き青年が今日のこの大分までに来ることができたのかお話を聞きたいと思います。 잠시 성경으로 다시 들어가 보도록 さあ 하겠습니다. もう一回また聖書の話に戻ってみましょう。 길가에 버려진 사람을 의외의 사람이 치료해 주기 시작합니다. 道端に今倒れている人をなんと意外な人が彼を助けるんですね。 혼혈인이면서 성적으로도 정결하지 못한 사마리아인이 그 사람을 도와줍니다. その血筋は先祖代々、混血異邦人の血が混ざっているサマリア人だったんです。 그 사마리아인은 더럽다고 여겨져서 사회에서 경멸의 대상이었습니다. サマリア人はユダヤ人社会においては汚れたものとして触っても見てもならない、そのような人たちでした。 그 사마리아인은 자신의 전 재산을 털어서 11치 숙박비를 대주고 기름을 붓고 상처를 싸매 주었습니다. そのサマリア人は誰も知り合いでもないその人のために10日分のお金を払い、そして油を注いであげたんです。 그리고 이튿날까지 간호를 해주기도 했다고 합니다. そしてまたその後も介護してあげたっていうんです。 결국 쓰러진 사람을 구해준 것은 제사장도 아니고 레위인도 아니고 사마리아인이었습니다. 結局その人を助けたのは祭司でもなくレビ人でもなくそのサマリア人だったんです。 네, 아까 나눈 그 11살짜리 아이를 지금 이 자리로 불러서 이후의 이야기를 들어보고 さあま 싶습니다. たさっきの話に戻ります。さっきのその11歳の子供、その子供を今呼んで話を聞きたいと思いま 네, す。 이 자리로 모시도록 하겠습니다. 今前に呼んでみます。 네, 바로 접니다. 自分自身なんです。 네. 제가 지금 이 자리에 고쳐진 채로 여기에 서 있습니다. 私は今治された状態、回復された状態で今ここに立っております。 저에게도 마음의 피투성이가 된 채 있었을 때 저를 싸매어준 사마리아인이 있었습니다. 私がですね、私の心がもう傷だらけで血まみれになったその時にも私を介護してくれた一人のサマリア人がいたんです。 그 사람은 제사장과 레위인같이 종교 지도자는 아니었습니다. その人はですね、もちろん、
祭司、レビ人のような宗教指導者ではありませんでした。 대학교 1학년 때 여전히 사람들과 눈을 마주치지 못해서 대인기피증과 공황을 앓고 있을 때 大学1年の時にですね、やはり対人忌避、そして人を会うことができなくて、いつも隠れていた人生でした。 그 증세를 이기고 싶어서 계속 술을 마시다가 토를 하고 있었는데 それを忘れたくて酒を飲み始めました。もういつも酒飲んでは吐いて、酒飲んでは吐いての繰り返しでした。 한 과 선배가 저에게 다가와서 등을 두드려 줬습니다. 一人の先輩が来て私の背中を叩いてくれました。 아, 잊은 게 있는데 그 11살짜리 아이의 사진을 잠시 보여드리도록 하겠습니다. 忘れましたけども、その時の11歳の子供の 네, 写真です。 이게 예전의 저입니다. この人がこの人です。 네, 시간이 흘러서 술주정뱅이가 되어 있었던 저를 時間が過ぎていつも酒に酔っていた私を 숙취를 깨우겠다고 자취방에 데려가서 직접 해장국을 만들어줘서 끓여주었습니다. 酔いを覚ますと言って二日酔いを覚ます料理を作ってわざわざ家に連れて行ってご飯を食べさせてくれました。 매일 밥을 사주기도 했고 저희 집이 난방이 안 된다는 걸 알고 전기장판을 사서 주었습니다. 先生の家がですね、暖房がついてない家だったので、これは寒いだろうと言って暖房機も買ってくれました。 매일 안부를 물어줬습니다. そして毎日、健康はどうか心はどうかっていつも聞いてくれました。 너는 사랑받기에 충분한 사람이다라고 계속 말해줬습니다. そしてあなたは愛されるに十分なんだよといつもこのようにアドバイスをしてくれました。 이렇게 작은 사랑이 쌓이니까 도대체 이 선배가 나를 왜 이렇게 사랑해 주는지가 궁금했습니다. そうしているうちに疑問を持つわけなんです。一体これほどまにして私を愛してくれる理由はどこにあるのかって疑問を持つわけなんです。 처음엔 이 선배가 나를 짝사랑하는 건가라고 오해했었습니다. 最初はですね、私を愛しているのかなと勘違いもしました。 하지만 그건 아니었습니다. でもそれは大の勘違いでした。 정체를 알고 싶어서 그 선배의 뒤를 쫓아다니기 そ 시작했습니다. してその先輩が一体何者かと思っていつも後ろをついてきました。 그러다가 그 선배가 자주 다니는 기독교 동아리에 우연히 들어가게 됐습니다. そしたらですね、その先輩がいつも言っているクリスチャンの集まり集合があったんです。そこに、行ってみました。 얼떨결에 가서 있었던 기도회에서 갑자기 한 음성이 들리기 시작했습니다. 私もそこに入ってみんな祈っていたので、私もそれに倣って一緒に祈っていたら一つの御声が聞こえ始めました。 누군가 뒤에서 저를 안아주면서 이렇게 말했습니다. 誰かが私をこう抱きしめて包むような声でした。 그녀아, 내가 너를 너무 사랑해서 십자가에 달려서 죽었단다. クニョン、あなたはとても愛しているから私はあなたのために十字架に登ったのだ。 그때 제 인생이 완전히 변화되기 시작했습니다. その時に、先生の人生がコロッと変わったっていうんです。 예수님을 믿고 나서도 저는 너무나 궁금했습니다. イエス様を信じてからも私はとてもいろんな不思議なことが湧いてきました。 그때 왜 그 과 선배는 너무나 볼품이 없던 나를 왜 그렇게까지 사랑해 준 거지? その時の先輩は私もうボロボロの私の姿をなぜどうやって愛することができたのか。 나도 사랑해 줄 수 있는 사람일까? じゃあ私もそのような人になれるのかな。 말씀을 보면 사마리아인은 단지 불쌍히 여겨주는 마음 때문에 도와줬다고 말합니다. 今日の本文に見ますと、サマリア人はただ一つの感情です。かわいそうに思って助けたって書いてあるんです。 그런데 이 33절에 불쌍히 여기는 마음은 원어로 보면 창자가 끊어질 것 같은 마음이라고 표현하고 있습니다. ところがですね、これはこのかわいそうという言葉の言語を見ると、ただかわいそうだなっていうぐらいのレベルではなく、断腸の思いっていうんですよ。それぐらい苦しいんです。 이 마음은 곧 예수님의 마음을 뜻하는 것입니다. すなわちこれはイエス様の心を表現しているんです。 저는 깨달았습니다. 私はここで悟りました。 내가 아무리 볼품이 없어도 내 안에 예수님의 사랑이 있다면 나는 당장 오늘부터 사랑할 수 있다는 것을 깨달았습니다. だから私は思ったんです。私の状況環境がどうであれ、私の中にイエスを信じる心、イエスを通して見つめる心さえあれば、人を哀れに思う、すなわちかわいそうに思うということは十分にできるということなんです。 하지만 반대로 내가 아무리 돈이 많고 종교적으로 뛰어난 사람이어도 예수님의 사랑이 없으면 사랑할 수 없다는 것을, 사랑받을 수 없다는 것을 깨달았습니다. ですが反対にですね、私がお金があり権力があり何が全部全て整えられていたとしても、私にイエスの心がなければイエスの愛は決して起きることができないということなんです。 저는 그래서 바로 결정했습니다. だから私はその場ですぐ決心をしました。
나는 돈이 아니라 사랑하는 삶을 선택하겠다. 私はお金ではなく人を愛する人生を決めるとこのように思ったわけなんです。 그렇게 길을 가다가 오늘날 이 자리에 오게 됐습니다. そうやってその道を一歩一歩歩んでいたら今日に至ったわけなんです。 저희에게 사랑할 수 있는 기회를 주신, 그리고 사랑받을 수 있는 기회를 주신 채플로와 여러분들에게 다시 한번 감사드립니다. 私はですね、皆さんに感謝したいんです。この大分に来て人を愛すること、特に子供たちを愛すること、チャンス、その心を発揮することができて、その場を与えてくださった皆さんに感謝してるんです。 제가 처음으로 정말 사랑했다라고 말할 수 있는 순간을 마지막으로 나누고 오늘의 말씀을 마치도록 하겠습니다. 私が誰かを愛することができたというその時の話をして今日の話を結びたいと思います。 불과 3년 전입니다. 3年前の話です。 3년 전쯤 저희의 친아버지가 혀가 말리고 눈이 뒤집힌 채로 의식을 잃었다라는 연락을 받았습니다. 私はある日ですね、本当の父親が舌が丸くなって麻痺状態になって息も切れそうになって倒れているという連絡を受けました。 이미 아버지는 그 전에 교통사고 때문에 한쪽 다리를 잃으셨고 췌장암에 걸리셔서 몸이 앙상해진 상태였었습니다. そのお父さんはですね、もうその前に以前に交通事故で片足をなくし、そしてまた膵臓がんの末期でした。 그런데 그 몸으로 술을 또 많이 드셔서 저혈당 쇼크가 오셨습니다. ですがそのような体においてもまだまだ酒を飲んでしまって低血糖ショックに落ちてしまったわけなんです。 보호자로 온 제게 의사는 말했습니다. 保護者で来た私にお医者さんは言いました。 오늘 돌아가실 수도 있으니까 마음의 준비를 하라고 했습니다. 多分今日が峠かもしれない心の準備をしてくださいと。 순간 제 마음속에 스쳐 지나간 건 저를 구타하고 저에게 폭언을 일삼은 아버지의 모습이었습니다. その時に私のこの心に湧いてきたのは私に暴力を振るって私にひどいことをしたお父さんの姿でした。 그 이야기가 길지만 여러 고비를 넘기고 한 달 뒤에 아버지는 의식을 찾으셨습니다. いろんな峠もありましたけども結局1ヶ月後にお父さんは意識を回復しました。 그런데 또 하나의 청천벽력 같은 소식을 들었습니다. ところがですね、驚くべき知らせはもっとあったんです。 아버지께서 이제 더 이상 살기 싫다면서 3일째 밥을 안 드신다는 お 것이었습니다. 父さんはですね、せっかく意識が回復し医療でさせてあげたのに、もう生きたくない、死にたいと言って3日をもう断食状態で何も受け入れないって言うんですよ。 내 모습은 더 이상 사람과 같지 않으니까 나는 그냥 죽어버리겠다라고 말하는 것이었습니다. 自分の姿はどう見ても人とは思えない、こんな惨めな人生だったらもう死んだ方がマシだと言って殺してくれって言うんです。 너무 놀라서 하던 일을 급하게 중단하고 바로 아버지가 있는 곳으로 갔습니다. もうすべて仕事を全部ストップして先生はお父さんのところへかけていきました。 운전하면서 하나님 저희 아빠 좀 살려주세요 하면서 기도했습니다. 運転しながら向かう途中で車の中で神様どうぞ助けてください、お父さんを助けてくださいとこのように祈りました。 그때 저를 사랑해 주셨던 예수님께서 이렇게 제 마음 가운데 말씀해 そした 주셨습니다. らですね、ご自分にも語ってくださったイエス様の声が響いたように聞こえたんです。 그녀아 너 아빠에겐 지금 음식이 아니라 사랑이 필요하다. クニョン、今あなたの父親には食べ物が必要ではなく愛が必要なんだ。 어렸을 때부터 저를 구타하고 욕을 일삼으시던 아버지를 사랑한다는 것은 저에겐 불가능에 가까운 일이었습니다. ですけど皆さん、幼い時から私をずっと殴り続け、いろんな悪い言葉を話し、家族にも愛を表さなかったその人を愛するっていうのは私には到底無理なことだったんです。 반면에 종교 지도자로서 여기에 있는 청년들을 사랑하는 건 너무 쉬운 일이었다는 것을 알게 で 됐습니다. すが反対に宗教家として今ここにいる青年たち、担当している青年たちを愛することはできました。 그렇기 때문에 제가 해야 되는 일이 무엇인지 너무나 분명해졌습니다. ですから私がすべきことは何だったのかははっきりしていました。 지금 내가 가장 사랑이 어려운 그 사람을 향해서 사랑하러 가자. それは私が今一番愛せない人、愛せないところに行って愛を表そう。 아버지에게 갔는데 아버지는 저의 눈을 외면하셨었습니다. 私は父親の前に立った時にお父さんは私を見ることをしませんでした。 그 아버지의 앙상해진 손을 붙잡고 이렇게 말했습니다. もうほぼ骨だらけになったお父さんの手を握って私は告白しました。 아빠, 제가 아빠를 사랑해요. お父さん、私はあなたを愛していますよ。 아빠가 그동안 어떤 삶을 살아왔던지 간에 언제나 나는 아빠 편이에요. お父さんがどんな人生であったとしても私はいつもあなたの味方です。 이제 나도 나 어렸을 적에 아빠 나이가 됐잖아요. 私が幼かった時のお父さんの年に今も私もうなったじゃないですか。 아빠 이제 힘든 거 있으면 그냥 나한테 다 얘기해 줘요. お父さん、何か辛いこと、できないこと、苦しいことがあったら私と一緒に分かち合おうよ。 아빠 끝까지 아빠 곁에서 함께 할게요. お父さんのそばから離れないから一緒にずっといるから。
아빠 정말 아빠를 사랑해요. 本当にお父さん愛してます。 그리고 그런 한 번도 하지 못했던 표현을 한 뒤에 1시간 동안 말없이 아버지를 안아드렸습니다. まあ、今まで一度もそのような告白できなかったその言葉をしてほぼ1時間ぐらいずっと抱きしめていました。 경직되어 있던 아버지의 몸이 풀리고 아버지께서 흐느끼시는 소리를 귀 너머로 들었습니다. 今まで拒否していた、そして硬くなっていた体が少しずつ柔らかくなってお父さんは涙を流し始めました。 그렇게 말없이 1시간을 안아드리고 아버지와 떠나야 되는 시간이 다가왔습니다. そして、お互いに言葉はなかったけども抱きしめ合っていた時間が過ぎて、離れる時間となりました。 너무나 감사하게도 제가 떠난 뒤 아버지께서 다시 식사를 하시기 시작했다는 소식을 들었습니다. そして私はまた職場に戻らなきゃならなかったので離れましたけども、後で聞いた話、お父さんはご飯を食べ始めました。 일주일 뒤에 연락이 왔습니다. で1週間後に連絡が来ました。 아버지께서 너무 많이 드셔서 변기가 막혔다는 이야기를 들었습니다. お父さんが食べ過ぎて便器が壊れたらしいです。 이때 저희 집안은 남묘 호랭케교 집안이었습니다. その時にはですね、先生の家の宗教は創価学会だったんです。 20살 때 저에게 다가왔던 사마리아인 과 선배 때문에 저는 그리스도인이 됐습니다. 20歳の20歳の時に私のそばに来て私を愛して介抱してくれた先輩のおかげで私はクリスチャンになりました。 그로부터 12년 뒤 하나님께서는 제가 사마리아인으로 살 수 있는 특권을 허락해 주셨습니다. でその後12年後に神様は先生をサマリア人として愛を施す道へとまた導かれました。 아버지께서 변기를 막히게 하신 뒤 1년 뒤에 아버지께서 크리스천이 되셨습니다. お父さんが食べ過ぎになったぐらいのその愛によって私はお父さんもクリスチャンになりました。 그로부터 6개월 뒤 어머니께서 크리스천이 되셨습니다. そしてその6ヶ月後にお母さんもクリスチャンになりました。 그로부터 1년 1개월 뒤 그리스도 예수님을 지독하게 욕하던 제 동생이 크리스천이 되었습니다. そしてその1年1ヶ月後にはですね、それほどキリストの悪口を言って妨害をしていた先生の弟までもクリスチャンになりました。 전도지가 종교의 직분이 아니라 사랑이 저희 가족을 변화시켰습니다. 伝道チラシ、あるいは宗教家という仕事でもなく、神様の愛が私の家族を変えていったんです。 주 안에서 사랑하는 신중한 선교사님 가정과 채플 노아 성도 여러분, 主の愛の中で暮らしておられるチャペルノアの皆さん、 교회의 성장을 위해서가 아니라 한 영혼을 위한 마음으로 어린 아이들과 노인분들을 사랑해 주셔서 너무너무 감사하고 도전이 됩니다. 教会成長というよりも神様の愛を運ぶ、そして子供たちあるいは高齢者たちにその愛を運んでいただいているチャペルノアの皆さん、本当に感謝をし心から尊敬いたします。 그리고 저희로 하여금 일주일 동안 사마리아인으로 살 수 있는 기회를 주셔서 다시 한번 そ 감사드립니다. して私たちが韓国から来てこの聖書にあるサマリア人の愛を施すことができる場面を与えてくださった皆様にも感謝いたします。 어젯밤 2시간 동안 좀 개인적으로 기도하면서 감히 꿈을 꾸게 됐습니다. 昨日ですね、夜すべての働き終わって2時間ぐらい一人でこう黙想している中で祈っている中で一つの夢が与えられました。 채플 노아를 보고 이 사람들의 모습에서 예수님이 보여요 하는 꿈을 꾸게 됐습니다. その夢はですね、チャペルノアの皆さんを通して人々がイエス・キリストを見ることができるということなんです。 전도지를 단 한 장도 나눠주지 않았는데도 여러분들의 모습 때문에 사랑에 이끌려서 채플 노아에 자발적으로 찾아오는 사람들의 발걸음이 끊이지 않는 꿈을 꿨습니다. 私たちの教会は伝道チラシがありません。存在しません。けれどもチラシがなくても、その文句がなくても皆さんを通してイエス・キリストが現れ見ることができるということなんです。 이 공간이 오이타 시에서 어린이들에게 가장 사랑받는 공간이 되기를 꿈꿨습니다. この空間がですね、ここに集まっている子どもたち、これから集まってくる子どもたちがこの大分の中では、この中で外はどうであれ、ここでは神の愛が一番あふれる場所であるということを私は確信しているんです。 그래서 이곳에서 러브 소나타 퀴즈가 계속해서 열리는 꿈을 꿉니다. だから私は願っているんです。キッズラブソナタがずっとここで開かれること。 그리고 오늘 가방을 받게 될 아이가 そしてまた今日また子どもたちが祝福されます。 오늘 받은 이 가방과 사랑이 하늘에서부터 온 것임을 깨닫게 되는 날이 오기를 꿈꿉니다. 彼らが受けるこれからの愛はですね、全部神様が計画して神様を送ってくださったんですよ。 말씀을 마치면서 사랑하는 성도 여러분, 今日の結論を言ったり
愛するチャペルノアの皆さん、 마지막으로 저희를 잊지 마시고 기도해 주시기를 부탁드립니다. SNS 今日来た若者たちをですね、皆さん忘れずに祈っていただきたいんです。 저희 SNS 청년부가 한국에 돌아가서 진짜 사마리아인으로 살아갈 수 있도록 기도를 부탁드립니다. 彼らがここで終わるのではなく、韓国に戻っても彼らがサマリア人の愛を持って接することができるように、彼らがその人生を生きていくことができるように、どうぞ皆さん祈ってください。 어떤 상황에서도 사랑하기를 포기하지 않을 수 있도록 기도해 주시기를 부탁드립니다. どんな状況でも愛を諦めず愛していくことができる人として生きていけるように、どうぞ皆さんが彼らを祈ってください。 2024년에 저희가 가장 사랑하기 힘들었던 그 한 사람을 사랑할 수 있게 되기를 기도 目 부탁드립니다. 標として2024年一番愛することが難しかった人を彼らが愛する人に変わるように祈ってください。 제사장이 아니라 사마리아인으로 살아가는 2024년 우리 모두가 되기를 주님의 이름으로 축복합니다. 祭司でもなくレビでもなく、本当に愛するサマリア人の愛として進むことができるように、皆さんどうぞお祈りください。 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様ありがとうございます。 하나님 저희에게 사마리아인이 되어 주셔서 감사합니다. 神様、私たちがサマリア人のような愛を持つことができることをありがとうございます。 우리가 그 은혜를 잊지 않기를 원합니다. その恵みを私たちが忘れないようにさせてください。 우리의 삶이 당연한 것이라고 여기지 않기를 원합니다. 私たちの人生が全てが当然だと思わないようにさせてください。 그 은혜를 붙들고 누군가에게 사마리아인으로 살아가는 우리 되기를 기도합니다. その恵みを持って誰かに必要なサマリア人の愛を運ぶ我々となりますように。 나에게 도저히 사랑하기 힘든 그 한 사람이 있습니다. 到底愛せない人が今私たちの人生に各自います。 내 것을 포기하지 못해서 더 사랑하기 힘든 상황이 있습니다. 私を諦めたくないのでその人を愛せないプライドがあります。 2024년에는 그 사랑의 벽을 뚫고 더 사랑하는 우리 모두가 될 수 있도록 인도하여 주시옵소서. 今年はその壁を乗り越えて、その壁を砕いて愛せない人がいない、そのような人生となりますように。 우리 모두가 재물이나 명성이 아니라 하나님의 사랑을 선택할 수 있도록 도와주시옵소서. お金や権力や名誉ではなく、人を愛する心を持って生きていくことができますように。 무엇보다 채플로와 성도분들이 하늘로부터 오는 사랑을 끝까지 경험하실 수 있도록 사랑을 부어 주시옵소서. 何よりもチャペルノア、そしてこの日本すべてにお互いの愛が分かち合うことができますように。 선교사님 가정을 사랑으로 붙들어 주시옵소서. 我々一つ一つの家庭を主をどうぞ守り導いてください。 그리고 우리 SNS 청년부가 한국에 돌아가서 더 사랑함으로 이곳에서의 시간이 가짜가 아니었음을 증명해내게 そ 도와주시옵소서. して韓国から来られた SNS の若い青年たちが韓国に戻っても、この日本で受けた愛、そして分かち合った愛が幻ではなかったということを示してください。 우리 예배를 받으실 주님을 찬양합니다. 礼拝を通して神様を褒めたたえます。 감히 주님을 사랑합니다. 主を愛します。 우리를 위해 십자가에 달리신 예수님의 이름으로 기도드렸습니다. 私たちのために十字架にかかられたイエス・キリストのお名前でお祈りいたします。 아멘. アーメン。 지금은 우리 주 예수 그리스도의 은혜와 하나님의 사랑과 성령의 교통하심이 사마리아인이 되어서 끝까지 사랑하기를 포기하지 않는 여기에 있는 SNS 청년들과 선교사님 가정과 채플로와 성도분들, 그리고 그 사랑을 받게 될 오이타와 일본과 열방 곳곳 가운데, 우리의 가정 가운데 지금으로부터 영원까지 함께 하시기를 간절히 축원하옵나이다. 아멘. 감사합니다. 神様に感謝の拍手を捧げたします。